เบิ่งกับข้าวแลงอยู่นาเฮาพี่น้อง มื้อแลงได้หยังกิน ป่นจิหล่อจ้า นี่ ป่นจิหล่อจ้า ป่นจิหล่อมาป่น ตำแล้วก็ใส่น้ำปลาแดกลงไป นี่แหละ อาหารแลงแซ่บสุดเลยพี่น้อง คือป่นจิหล่อ ป่นจิหล่อนี่แซ่บกว่าขั่วอีก เดี๋ยวเอาผักมาลวกหน่อยกินกับป่นจิหล่อ แม่น ลวกผัก ตำแจ่วป่นจิหล่อนี่แซ่บเลย เนี่ยพี่น้อง กับข้าวแลงอยู่เถียงนาเฮากับมื้อนี้เฮา น้ำปลาแดกลงไป ใส่น้ำเยอะๆ จะได้อิ่ม มันบ่หลาย สบายดีจ้า ใส่น้ำหลายๆ บ่ ใส่น้ำหลาย ๆ และอำมาลามาแต่เลาะหาปลาข่อนพี่น้อง ปลาเข็ง แล้วอีกไฮ่หนึ่งกำลังชวดชวดอยู่แม่เอ้ย น้ำบกเบิดบ่ ไปเลย เราบ่อัดถ่างเลย เออ เราบ่ได้อัดถ่าง ลืมอัดถ่าง มันไหลไปเบิด เขาเพิ่นบ่ขึ้นเพิ่นว่า เพิ่นก็เลยปล่อยมันแห้ง เออ เขาเอากระดำแล้วเฮ้ย มันบ่อยากขึ้นนี่เนาะ บวมน้ำ เบิ่งผักขะแยงพี่น้อง ใหญ่ นี่ตัวมันตายกองอยู่นี่นะ ผักขะแยงก็ใหญ่หมดเลย เนาะ นี่แหละอาหารบ้านเฮาพี่น้อง บ่ต้องซื้อ ย่างมาเถียงแม่เฒ่าแหล่พี่น้องเนาะ มาเถียงแม่เฒ่าลี สบายดีเด้อพี่น้อง สบายดีเบิดสู่ผู้สู่คนเนาะ บ่ได้ย่างเลาะแต่โดนๆ แล้วพี่น้อง มาเบิ่งว่าผู้ใดได้หยังกินแลง เฮ็ดหยังกินแลงพ่อเฒ่า โอ้ย กูไปก้นจิหล่อ โอ้ อันนี้ก็ได้จิหล่อ เออ พ่อเฒ่าไปก้นจิหล่อค่ำ สบายดีพี่น้อง มาจอบเบิ่งแต่ละเถียงพี่น้อง ได้หยังกินแลง หลังจากนาแล้วบ่ พี่ ขั่วจิหล่อ ขั่วจิหล่ออยู่พี่น้อง พ่อเฒ่าไข่ อยู่กันสองเฒ่า โอ้ย พ่อเฒ่ามึงไปเลี้ยงงัวมึงค่ำ เช้านี่กูไป เปลี่ยนกันไปบ่ แล้วนาแล้วก็พากันไปเลี้ยงงัวบาดนี้ ข้ามๆ อยู่หางัวสิเป็นวอ งัวเสีย งัวเสียบ่ เออ ดอนหัวโคกนี่ ตามแม่เฒ่าเมินมึงว่าบ่ได้ดำนาบ่วอน โอ้ บ่ส่งดอก อันเอื้อยเอ้ย เพิ่นว่าบ่มีนา งัวเจ้าสิไปลุง ย่างลงหาปุ้นผายขาด สู้ดำนาซั่นดอก คันดำนา มันบ่มีน้ำ มันบ่มีน้ำ แล้วเจ้าน้ำมันจะใช้เนาะ ตกเมื่อวานก็พอแต่เป็นขี้ตม อยู่กันสองเฒ่านะพี่น้อง ปีนี้เห็นหน้าสองเฒ่าเก่งขนาด เห็นหน้าสองเฒ่าแล้วแล้วบ่ แล้วเสย แอวแม่เฒ่านี่จนสิไปบ่ได้ มันก็ไข้แน่สองมื้อเนี่ย สิย่างแอวสุก ไข้ดอกแล้ว แล้วเบิดแล้ว ซุมเฮาตี้ยังแง่งๆ อยู่ ประมาณ 2 มื้อนะ คิดว่า ยังไก่ ส่อน้ำแต่น้ำนี่แหละ ยังเด้เนาะ น้ำบ่มีเห็นเด้ เขาเมื่อกี้อยู่ในจนท่วม น้ำท่วมบ่กรุงเทพฯ น่ะ เออ ตกไปตายยังจังพูดว่ามันคือบ่มาพี่ ว่ามันไปทางใดมาค่ำนี่นะ ห้องหึ่มๆ นี่ ลูกไปเฮ็ดงานเบิดพี่น้อง แองกี้ บ่าวแป๊บ แล้วก็เปรี้ยวเนาะ แม่น ไปเฮ็ดงานอยู่ไสก็เปรี้ยว นครปฐม นครปฐม บ่าวแป๊บก็ไปเลี้ยงหมูคือเก่าพี่น้อง เออ เพิ่นนี่อยู่อุดร ผู้ใหญ่นี่อยู่บางใหญ่พุ้นแหละ ผู้กกนี่ ให้เรามีผู้ฝากเงินมาให้จ้างดำนาอยู่ สาว เขานี่แหละ มีแต่ลูกชายใหญ่นี่โทร หมูก็บ่ได้ซ้ำ หมูนั่น หมูน้อยนั่น หมูใหญ่ก็เขาขายเบิดแล้ว เลยบ่ได้ มีแต่หมูน้อยผู้เดือน 11 ผู้หมูอันหมูแม่พันธุ์น่ะเดือน 11 ผู้ เขาจังสิ ตอนนี้หมูก็เกิดโรค แล้วก็เขาก็บ่ได้ขาย ตอนนี้สออยู่เดี๋ยวนี้ หมูอังอยู่ในฟาร์มเขา เริ่มสออยู่แล้วบ่ เออ มันบ่แล้วล่ะ บ่แล้วเขาสืบมาเลย เขาบ่ให้ขาย เขาบ่ให้รับซื้อหมูเลยเด้ น่ะ พวกบริษัทซื้อหมูเนาะ เขาก็หยุด เขายังตรวจเบิ่งโรคอยู่ ตอนนี้ พวกเลี้ยงก็ถ่าเลี้ยง ถ่ายามเขาตรวจโรค ออกใบรับซื้อพุ้นละ แม่นมันก็ เขายังบ่ออกใบรับซื้อให้ หมูติดโรคตายเบิดฟาร์มหั้นเนาะ โอ้ บ่แล้วล่ะ เขาสืบว่าแล้วแต่หมูนำเข้ามาแต่ไทย ว่าเจ้าของฟาร์มเขาซื้อมา แล้วบัดนี้สอกันเบิดบาดนี้ ปลาตัวเดียวเน่าเบิดของ พวกเลี้ยงกระสอบฟาร์มน้อย นั่นแหละงัวเป็นโรคบางที คือกันกับแม่น งัวหั่นแล้ว แม่นแหละ เขาเอามาแต่บ่อนอื่นนะ หมูก็เอามาแต่ไทยพุ้น แม่น แล้วมันสอบัดนี้ เขาลักข้ามมา หมูก็บ่ได้เสียภาษี ก็แม่น ลักข้ามมาเลี้ยงแต่ไทย อยู่ไทยหมูมันถืกกว่าอยู่ลาวเด้พี่น้อง ส่วนหลายเขาก็เอาเขาข้ามมาแต่พุ้น เออ หมูนะเขาเอามาแต่พุ้น เดี๋ยวเขาก็เลยปิดซะ ยากบัดนี้ เฮาก็อยากได้อยู่ครับ บ่มี ถ่าเดือน 11 เออ พุ้นแหละ ตอนนี้เฮาเถียงคู่แฝดพี่น้อง โอ้ ได้หยังกินแลงเด้ ทีมวัยรุ่นนี่ หยังพรไซ ได้หยังกินแลง โอ้ ปิ้งชิ้นให้แมว ชิ้นหยัง ชิ้นงัว โอ้ ได้ชิ้นงัวมาใส่ เขาเอามา โอ้ ปิ้งชิ้นแมวให้แมว ปิ้งชิ้นงัวให้แมว แม่ตัวไปใส่ซะ ไปดำนา ยังบ่มาอยู่ ยัง ซิมอนไปใส่ ไปตานก เป็นไง ไถนาเมื่อวานแล้วบ่ ได้ผู้ละเท่าไหร่ ได้ผู้ละ 700 ได้ผู้ละ 700 บาท พี่น้อง สามคน พ่อน้องเมย คู่แฝด เขาจ้าง 2,300 เนาะ เหมาไถจนว่า 9 โมงจังได้มา ป๊าด 9 โมงแลงพี่น้อง 3 ทุ่ม ยังไม่โคมไถ เงี่ยงโคมไถ ป๊าดโถ บอยออกมานาคืนนี้มาเล่นนำบ่าวสุก ยังบ่เห็นซิมอนมา เอาแล้ว เงี่ยงโคมไถเลยรุ่นนี้ เป้า อยู่สองคนนี้ ซิมอนไปใส่เกาะ ไปตานก ไปต่อนก อยู่สองคนบัด แม่ก็ยังบ่ทันมาแต่ดำนาพี่น้อง ไปคู่มื้อบ่แม่โต แม่เฒ่าแหล่บ่ได้หายไปใสเลยพี่น้อง บ่ได้เห็นหน้ากันแต่เฮิงแล้ว แล้วไปดำนา ดำนารับจ้างหรือดำนาซอยหมู่ ไปซอยหมู่ ไปซอยหมู่คู่มื้อเลย ตั้งแต่แล้วนาบ่ ตั้งแต่แล้วนาของเจ้าของพี่น้อง บ่ได้อยู่ ไปซอยเขาเจ้า ซอยหมู่ ไปคู่มื้อเลย แล้วพ่อจังบ่เห็นลาว พากันปิ้งซี้นกินข้าวแลงพี่น้อง ซิมอน พรไซได้ซี้นกินมื้อแลง เราไข่กับได้อันป่นจิหล่อ ทวอนกับป่นจิหล่อพี่น้อง พรไซได้กินอาหารดีกว่าหมู่ ปิ้งซี้น ปิ้งนก เนี่ยพี่น้อง อาหารแลง บ่ได้มาแต่เฮิงแล้วก็เลยย่างมาเลาะเล่นพี่น้อง มาสิพ้อแม่เฒ่าแหล่ บ่พ้อซ้ำ บ่เห็นลาวจักมื้อเด้ ก็เลยมาถามมาเล่นนำ ลาวไปดำนาแล้ว เดี๋ยวสิถามหาว่าเจ๊แหล่ไปใสพี่น้อง ลาวไปดำนาเด้อพี่น้อง ยังบ่ได้เซาอยู่ ตั้งแต่แล้วนาเจ้าของนี่ ไปดำนาซอยหมู่แต่คู่มื้อ พรไซก็หากนมาแต่รับจ้าง ได้ผู้ละ 700 เมื่อวานนี้ ไถจนฮอด 3 ทุ่ม บืนให้มันแล้วโพดโพ สิปะไว้ดำมื้ออื่นก็ไถมื้ออื่นก็บ่ เงี่ยงโคมไถเลยรุ่นนี้ เป้า ส่ำพม่าเอาโลดบ่ นั่งเล่นอยู่ในเฮือนน่ะ บ่เห็นคู่แฝดมาก็พ่อน้องเมย จนดึกพี่น้อง 3 ทุ่มจังได้เห็นมา เอ้า สงสัยบืนให้แล้วเงี่ยงโคมบ่ บ่แล้วหัวเงี่ยงโคมอีหลี ป๊าเว้ย ซุมเพิ่นเก่งขนาด ใครอยู่มันบ่เมื่อยปานใด มันบ่แดด เมื่อวานนี้มันครึ้มฝน ฝนตกริน ฮับจ้างเหมาพี่น้อง ว่าสิลงไปจอบอยู่วังคำ เพราะว่าขึ้นปากซองพี่น้อง ไปซื้ออันน้ำมันแล้วก็แปลงโทรศัพท์ตาย แบตเสื่อม ลงมาก็พอดีค่ำ ลงไปเบิ่งหมู แล้วเห็นซิมอนพรไซไถอยู่แล้วพี่น้อง ฟาร์มใหญ่โต เขาจ้างซิมอนไถหั่นล่ะ แนมลงไปพอเห็นยังโคมตะแดนตะแดนอยู่ เออ ไถตายบ่คันหนึ่ง เฉพาะจังนานแล้ว ตะเวนนะ ไถจนไถตาย คันแม่นน่ะสิแล้วหว่างช่วงค่ำอยู่พี่น้อง อันนี้รถไถคันเดียวเปลี่ยนกันสามคนแล้วมันรถบ่แล้ว เลยได้บืนไถจนฮอด 3 ทุ่ม เหมาไถให้เขาเจ้า เขาเจ้าสิดำนา เขาเจ้าหว่านข้าวเลยพี่น้อง แต่ข้าวเขาเจ้าตายมันบ่ออก เขาเจ้าเลยเปลี่ยนมาดำนาคือเก่า มันรถไถเนี่ย เขาให้ไถแบบดำ มันบ่ได้สิไถหุบ ไถจอนคันให้พร้อม มันบ่คือไถหุดเด้อพี่น้อง อันนี้ไถแล้วก็จ้อนคันให้พร้อม ขุดแจให้พร้อมเด้ พร้อมดำหั่นนะ ฝนมาก็คาดดำเลยก็ได้ จั่งซี้นะ มันก็เลยยากเสียเวลาไปอีก 2,300 คุ้มอยู่พี่น้อง ค่าจ้างก็ได้ ผู้จ้างนะคุ้มอยู่ รับงานนอกพร้อม เอา ผู้ใดสิจ้างคู่แฝดก็จ้างเด้อพี่น้องเอ้ย รับไถนาให้ บ่หลายดอกเนาะ จัก 2-3 พัน แต่บ่หลายเด้อนา เมื่อยบ่ ครึ้มฝนเด้อพี่น้องตอนนี้ คือฝนสิตกแต่บ่ตกซ้ำ ถ้ารอลุ้นมื้อแลง คันฝนตกก็ได้ดำนามื้ออื่น นี่แหละพี่น้อง อาหารแลงของแต่ละครอบครัวแต่ละเถียงก็ประมาณนี้แหละเนาะ บอยพาเลาะเบิ่งแต่ละเถียง สาวหลักก็อยู่บ้านบ่ นอนนำแม่เฒ่าอยู่มื้อนั้นเนาะ ไปดำนารับจ้าง ไปดำนารับจ้าง เอื้อยคู่แฝดไปดำนารับจ้างพี่น้อง รับจ้างอันนั้นแม่นบ่ เสากองนะบ่ แม่นเฒ่ากองนะบ่ เออ เห็นกายมาคนนั้นดำนาเต็มอยู่ จ้างวันเท่าไหร่ก็ วันละ 200 สาวหลักไปดำนารับจ้างนะพี่น้อง แล้วนาแล้วก็หาดำนารับจ้าง หาเงินใช้แล้วบัดนี้ แล้วนาก็บ่มีแนวเฮ็ดแล้วนะ เวียกก็ว่างนะบัดนี้ มื้อนี้มาค่ำขนาดพี่น้อง มาบ่พ้อแม่เฒ่าแหล่ซ้ำ คิดว่ามาสิพ้อ มาค่ำส่ำนี้ก็ยังบ่พ้อ ยังบ่มาแต่ดำนาอยู่ ขึ้นค่ำแฮงอีหลี เดี๋ยวสิเมือก่อนพี่น้องบัดนี้เนาะ บ่พ้อซ้ำเจ๊แหล่บ่อยู่ ไปดำนาแล้ว คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะพี่น้อง พ้อกันคลิปหน้าเนาะ ไปแล้ว สบายดี ปิ้งซี้นฟอนไซ เอาแบบใหม่ๆ แล้ววะ กำลังว่าสิเมือพี่น้อง ลงแต่เถียง เพราะว่าแม่เฒ่าแหล่ขี่รถมาทิลิทิลิอยู่ จะมา สบายดีพี่น้อง มาแต่ดำนารับจ้างบ่นี่ โบ ไปซอยแม่ย่าจ้า เบิ่งได้อิหยังมา ได้กล้วย ต้นกล้วยมาพร้อมมาปลูก โอ้ บอย ไปจักมื้อแล้วนี่ เขาตะเละของจักโคยังบ่ได้อยู่จักมื้อ ฮอดแล้วบ่ ห้าหกมื้อ เละของเจ้าของมื้อก็ตื่นมาแล้วก็ไปดำซอยเขาเจ้า บ่ได้อยู่เลยพี่น้อง ไปซอยหมู่แน่ เขาว่าอยู่ เจ้าไปไสก็บ่เห็น ฮักแต่แล้ว หลายมื้อเลยพี่น้องบ่เห็นลาว ลาวไปอันดำนาซอยหมู่ซอยย่าลาวน่ะ เลยบ่เห็น กำลังสิเมือ จนเขียว เขาว่าอยู่ไปไสก็เลยย่างมาเล่นนำ บ่ได้เห็นกันหลายมื้อเลยพี่น้อง ตั้งแต่ดำนา ทิดกว่าแล้วจัก ของเจ้าของเลยแล้วก็ไปซอยหมู่ โอ้ยเนาะ สิแล้วแล้วจ้ะสิ อีกจักมื้ออื่นมื้อฮือคือสิแล้ว ใครอยู่แล้ว แล้วก็บ่ได้ไปไสเนาะ นี่แหละพี่น้อง อาชีพหลัก ทำนา กู้ปีเราก็สิได้ไปซอยหมู่นั่นนี่แหละ เฮาก็สิเมือก่อนบัดนี้ เดี๋ยวออกมาจะเกลือเกลือหมู่วะ ย่างมาเลาะเล่นนำนี่ละ บ่เห็นหลายมื้อเลย บ่ได้มาเลาะแต่เฮิงละ บ่ได้ไปไสพี่น้องเอ้ย ตื่นมาแล้วก็ไปดำนา ค่ำแล้วก็มา บ่ได้ไปไสดอก บ่แม่นไปรับจ้างนะพี่น้อง ไปซอย มาซอยเขาเจ้า เมือก่อนเฮาบัดนี้